ঠিক আছে। ও কিতা কইছে? তুই কিতা কইছে? ওরে আমি যেগুলা কোনো কাম দিতে ঠিক মতো করছ না, যেগুলো তোরে আমি শাস্তি দেই, আবার তুই বস করবো। কই যা? কি? তোরে আমি রাখছি না, আমি কাম করবার লাগি। আমি কাম করবার লাগি তোরে রাখছি না। নাটু, আরে, আকুত্তাম না, আকুত্তাম না। আকুত্তাম যত করে তো তোরে মারলাম। তুই শিক্ষা, শিক্ষা, শিক্ষা। কত বড় সাহস। এই, তোরে কিতা আমি রাখছি না, আমি কাম করবার লাগি? মাস পুরবার লাগি বেতন নিবার লাগি পাগল হয়ে যাস। আর একটা কাম ঠিক মতো করস না। ঠিক কিতা করতাম? আর মারতাম না, আর মারতাম না, আর মারতাম না। এই, কাম কর। কাম কর। ও সোনার মাই গো মাই, আগে নি একবার কানো ধরছি, আর আগে যে একবার ভুল করছিল, এখন যে আবার ভুল করতেছি, কেন কিতা? ইখান তো কইলা যে আপা আগে ভুল করছে, আর ভুল করতাম না। কানো ধর। ও বিস্তার অবস্থা কিতা? এই যে বিস্তার, ছানা মাথা বালিশ, হনর বালিশ, হনর বালিশ, হন, ইটা কিতা আমি আগাইতাম আছলাম নি? তোরে যদি সব কাম আমার কইয়া কইয়া করানি লাগে, তে আমি তোরে কিতা লাগি রাখছি? হ, তুই জবাব দে। না, আমার কেমন লাগলে একটু। কামের লাগি যদি রাখছি, তোরে আমি ধরাই ধরে কাম করাইতাম নি? না তো। তে কিতা করতে আসলি? তুই ইচ্ছা করে করতে আসলি নি? আমি পাগল ঢুকা মাতলাম। পাগল? কান্দস কেনে? আমি পাগল আমার সাথে কিতা কাম করতো? সারা পাগল সারা মাথা হইছে। এক কাম তুই 3 ঘন্টা লাগাইয়া করস কিতার লাগি? কিতার লাগি? হি? ও, অখন তোরে আমি লাস্ট বার কইয়া রাখলাম। আর কিতা? সুন্দর করে কাম না করলে টাল বলে উঠো গাইলে এবার মার পায়। তো কাম না করলে তো তোরে আমি মারমু। তোর চেহারা দেখবার লাগি আমি তোরে রাখছি। মাসে মাসে বেতন আমি তোরে এমনি এমনি দেই না কিন্তু। তোর চেহারা দেখবার লাগি। সুন্দর করে কাম করতে তো একটু দেরি হইব। ও মাই গো মাই, সুফা দেখরায় নি ফুরির, অত সুফা। এরে হুন, আমি শাসন করাম বালা লাগে, কাম কাজ শিখতে করি, ঠিক মতো কাম করতে করি। যদি খালি আমার জামাইরে আর আমার হরিরে কিছু কইবে না নি, ও বসবে দিব, কষ্ট হইতে। তুমি তোমার জামাইরে একবার গিলে টিকা গুলিও না, তুমি তো বলে মারো, গাইলাও, কুটাইলাও, টুকাইলাও। আমি তাহলে কোনোদিন বিচার দিছি নি। ওখান যেন মনে থাকে, যদি খালি হুনবো লাগাবাটা করবায় না নি, খুব অসুবিধা। আচ্ছা, আরেকটা কথা কইবায় নি, রাগ করিও না, মারিও না। কিতা হইছে কও? মনের ভিতরে আইছে, এটা লাগি ঠিক করলাম। তোমার হরিও তো ভালা, তোমার জামাইও তো ভালা, তুমিও তো কবি দিয়ে রে। ও সোনার মাই গো মাই, কিতা কইলে? তোমার আগে আমার জামাই বালা, হরি বালা, আমি তো খবিস খানে। ওই তো, এনে হুনো, খবরদার কইলাম, আমারে মারবায় না, গাইলিবা না। তোমার অনুমতি আগে আমি লইছি, তুমি কইতো কইতাম, ও আমি কইছি। কিতা কইলে? আমার অনুমতি লইয়া তুই কইছস? অতার আগে তুই আমার সামনে বই আমার ওখান কইতে আসলে যে আমার জামাই আমার হরি বালা আর আমি খারাপ, আমি খবিস। হি? এই, তারা তোরে চালায় নি না আমি তোরে চালাই? আমি তোরে চালাই, আমার যেলা মন চাইবো আমি তোরে ওলা চালাই। আমি কোনো ধরনের টু শব্দ করতে পারবো না, টু শব্দ করবে তাহলে একবারে মারি দুই চুমা করে নিব। এক বালি মারি দুই চুমা করিলে এটা। কার বলে তুমি এক বালি মারি দুই চুমা করিলে এটা? আমার জামাই, তুমি তো আমারে মারিলে এটা। আমার জামাই জেল থেকে আইয়া যদি দেখো, আমি মরি গেছি, তো আমার জামাইও বাঁচতে না, গোটাই মরি যাইব। ও সোনা গো, অত হুয়াগি গো, অত জামাই হুয়াগি। জামাই কই? জামাই কই? জামাই 14 শিকর ভিতরে হামাই। ইন থাকি বারোই বিয়ে হতো কিনা না, না, হকান সন্দেহ আছে। তোমার জামাইয়ে তোমার কি মরি দিবা? নাই নি, কাম করো ঠিক মতো। তেন জামাই হুয়াগি তো কিচ্ছু আমার সামনে আইয়া গাইও না। কাম কর। তোমারে লুকাইলাম, তুমি আমারে গাইলি যায় না। আবার মুখে তোর, মুখে মুখে তোমার মনে কর গো, তোরে সাইলে আমি কিতা করতাম বুঝছস নি? কাম করবে কিনা না কইলা? কাম করি দি, গাইটা লাগি, বলে চুপ, চুপ, মুখ বন্ধ কর। বন্ধ করছি। বন্ধ কর। কাম করে না একটা, সুফা করে তিনটা। তোমার গাইট লটি। কিতা? আমার খাইছলত খারাপ বুঝাই দিলি তুই কাম। এই, তুই কিতা মতি গতি তুই কাম করতে কি না যাইতে কি বাড়ি? কোন কাম? করলাম তো কাম, তুমি তো আমারে ঠিক বাদি দেয় না গো। আমি ঠিক, তুই যদি ঠিক মতো কাম করস, তোরে আমি ঠিক দিতাম না দিতাম কিতা রে? তোরে আমি কাম যদি তুই একটা করস, তোরে তিনটাই আমার দেখাই দেওয়া লাগে। বিয়া দি বেটির মতো না তুই চেংড়া করি, তুই কোনো কাম কাজ চিনস না। বিয়া দি বেটি তুই নিয়মে আরো সবটা কাম করতে, আমার মন জুগাই তুই চলতে আসলে। কিতা করা লাগে? আমি তোর মন জুগাই চলা লাগে, তোর আমার কাম। আমার ভিতর খুলিয়া দিলাইলো গো ভাবি, তারপরে আমি তোমার মন পাইতাম না, আমি ভালো করে দিলাম। এই যে সুবরি মাত, তুই অনুবাইয়া মাত রে, এই মাতটা না মাততে কাম করছ না, তো তুই আমার মন পাইবে। তুমি নইটা মুত লইয়া আমায় লইতো। এই, চুপ, মুখ মুছ, মুখ মুছ, মুখ মুছ, ওগা হলো। যা, থামো, যা। খবরদার কইয়া দিলাম, তানোর সামনে গিয়া কোনো ধরনের নেকা কান্দা কান্দা, তাই কিছু সন্দেহ করবা না নেই। জান মারি। চুপ, চুপ না, চুপ, চুপ, চুপ। যা, এখন করিস। তোমার যে বুদ্ধি গো ভাই, জামাইরে তো এমনি ঠিক মতো না। খালি তো তাই নাইট শুনে তো আমি যাইলাম। ইস, বিছনাটার অবস্থা দেখো। এখন বিছনাটা কিতা? এরা তুমি আইছো নি? বিছনা আটাইতে মাতে কিতা করতাম, কইছেন? এগুলো রাখছো, কামলা পুরুষ বসে করে বইতে থাকলে হয় না। আস্তা গরম আমার নিজেরও করা লাগে। কাম তাই করে না। কিলা কাম করে? আমি তো দুই সব কাম করি। কিতা? ও আল্লাহ, তাই তুমি থাকলে তাই সকল কাম করো, তুমি বাড়ি আইলে শেষ। তাই বিছনা উঠিয়া বই থাকে। ও তো দেখছো নি আমি এই বিছনা আটাই, তুমি তো দেখছো আমি নিজের চোখে আমি বিছনা আটাইলাম। একটা কাম যদি আমি তাইরে দেই, তাইরে আমি তিনবার দেখাইয়া লওয়া লাগে। তাই কিতা গুরুত্ব আমি কইছি? এরকম না। কও। তাই তোমায় ডরায়। কাম কাজ তো সকলতেও করে। ডরায় কারণটা কিতা? ইখান কইলে না? তাই আমারে ডরায়, তাই তোমার কইছে। সে ডরাই করানি। ওটা কওয়া লাগে নি। ওটা কওয়া লাগে নি, কও চাই। আমার লগে তো মাতে, বালা বুরা মাতে না। আমার লগে তো মাতে। আমরার লগে তো স্বাচ্ছন্দ্য বোধে মাতে। আমার লগে স্বাচ্ছন্দ্য বোধে মাতে না। কিলা মাতবো? সব সময় নাকে নাকে গুসা করো আর রাগ করো। কিতা গুসা? পরার মানুষ, মানুষ হিসাবে দেখো। আমি অইলাম গিয়া ঘরর বউ বিনি। আমি যেটা দেখবো, এটা তো তুমি তাইন দেখতায় না। কিতা আস্তা দিন তাইরে আমার কাম করা লাগে। আমার কিতা করতে? কিতা না করে? প্রত্যেকটা দিন কাজর মানুষর বিচার দাও, বিচার দাও। শাসন তুমি করো না কেনে? শাসন? ও হুনো চাইন মা, আমি পরার ফুরিরে কিলা শাসন করমু, কও চাইন, হি? আমারও তো একটা বাদে বদনাম উঠি যিবো। কইবো আমি তাইরে মারছি, ধরছি। কও চাইন আমি জীবনে তাইর শরীলো আত তুলছি নি? ইলা কুনুদিন দেখছো নি বা হুনছো নি তুমি তাইন? মাতায় কেনে তে? মাতায় কিতা লাগি? বুঝদার মানুষ। একটা এক সময় একটা অন্যায় করে, বাধ্য করে বুঝাইতায়। বুঝাইলে বুঝে না। কানো আনাল লাগি থাকো সব সময়। কিতা কইলা? কিতা কইলা তুমি? আমি তাইর লগে লাগি থাকি? ও নি একটু আগে তুমি আমারে একটু কইছো, তুমি, আমি তাইরে শাসন করতাম। আমি ডরাই তাইরে কুনু এক মাত, তাইর লগে আমি কুনু মাত মাতি না, আমারে তাই বদনামি কইলিবো। খাইয়া না সে আমি বদনামি অই যাইমু। আবার কইলে আমি শাসন একটা জিনিস বুঝি না, তোমার মুখো মিষ্টি নাই কেনে? মিষ্টি থাকবো কিলা? তুমি বড় একটা কাজর মানুষ তুমি কাটাইতে পারো না, মায়া নজরে দেখতে পারো না। ইতা করো। ও, তাই না তোমারে বিচার দিছে নি? তাই আমি কইছি নি বিচার দিছে? করছে নি আমার নামে? আমি কইছি নি, কমপ্লেইন আমার পিছে লাগি গেছে নি তাই? না তোমারও তো দরদ নাই তাইর প্রতি? জোয়ান করি দেখিলিছো। হি? কিলা বেইমানি মা, কিলা বেইমানি? আল্লাহ কেউ দরদ নাই, আল্লাহ কেউ দরদ নাই। কালকে মাতিবি। কান্দি না কিতা? আমি কিতা কইতাম? আমি তো তোমার কান্দাত বনো। আমি জানি নি কিতা লাগি করে, কিতা করে না করে। বেইমানি মারতে কি লাগে? ইটা তোমার কান্দার দোকান। এই, তুই কান্দস কেন? আজ কালকে মাতস, শাইলা? বাপ। এ শাইলা। কিতা কইলা? এ ভাই, আছে? ইয়ালা, ইনো তাইরে ডাকার দরকার কিতা? কান্দে কেনে, বুঝতে কান্দে তাই। কি হইছে? কান্দস কিতা লাগি? কান্দস কেনে, বুঝতা? আল্লাহ, তাইর কত দুঃখ, তুমি তো হুনিয়া পারবায় নি। তুমি আমার লগে মাতো, আমার লগে মাতো, তাছাড়া তাইরে এখন ডাকিয়া আনার কুনু দরকার আছে নি তোমার? বেইমান, বেইমান কারে বলে? বেইমান কারে কইলো গো? আমার জামাইরে। জামাইরে দেখছো? যোগাযোগ হইছে নি তার লগে? ইয়া আল্লাহ, বুঝানো, আমি আজকে দিন তাই কান্দা থাকে খালি জামাই লগে। আমি তাইরে বুঝাই তো, তুই কানলে তুই তো অসুস্থ হইয়া পড়িস, বাবা, তোরে টানবো কে? তোরে লইয়া টানার মানুষ আছে নি? বেইমান, বেইমান। কারে কইলে বে বেইমান? আমার জামাই। ও, আচ্ছা, কবো, আমি তাই নিয়ে কিতা করবে? তোর জামাই লগে আস্তে একটা অমানুষ। যদি মানুষ হইতো, তোর কথা চিন্তা করলো আমি। অমানুষ দিতে তখন 14 শিকড় ভিতরে হামাই। মাটি কিলা জানি লাগে, বেইমানি মাটি। আল্লাহ দিয়েও ডর নাই। ওই গো বোন, কিতা হবে? আসলে মানুষটা তুমি জেলা হয়ে যায়, হয়তো পরিস্থিতির শিকার, বুঝছো নি? আল্লাহ কাছে কও, হয়তো আমি তো কইছিলাম যে এটা বিয়া দিলে দিতাম, তাই তো রাজি নাই। ও তাই মনে মনে হয় আবার রাজিও, তে তোর তো ভবিষ্যৎ রয়েছে বলিয়া। না, আমি বিয়া হইতাম না। আমার জামাই একদিন হইলেও আইবা, আইলে আমি কিতা কইবো? আচ্ছা, তে যা হবা, যা কামটা আমি শেষ কর, আমরা আমি ডাকি, এই যেটা যে মাতবো লাগি, তাও তোর ভাই সাহেব সারা দিন আইসুন, তার মানে একটু রেস্টও দরকার আছে। তুই একটু বাড়ি আর অন্য যা কাম টাম কর, আমরা আইলাম। তোমার কিতা হইছে? তোমার সমস্যাটা কিতা? হি? তোমার কিতা হুয়াক বাইয়া পড়ি যায়? কিতা হুয়াক বাইয়া পড়ি যায়? তাই বেটির মনো কষ্ট, তাই কানবো, তাই আসবো, তাই দুঃখ আছে, তাই যেতা মন চায় তা হবে। এখানে তোমার ইন্টারভিউ লওয়ার কোনো কিছু আমি দেখলাম না। আমি ইন্টারভিউ লইলাম। তুমি কিতা কররায়? আইয়াও তুমি তাই আমার লগে মাতবার আগে তুমি তাইরে ডাকাইয়া নিলা, কেনে? তাই কান্দে দেখে তো ডাকাইয়া আনলাম রে, ও। তাই তো সারা দিনও কান্দে, এখন তুমি তো সারা দিন তাইরে জিকাইতে পারবা, আমি তো আছি তাইর লাগি। আমি মহিলা মানুষ, আমি মহিলা মানুষের দুঃখ বুঝি, আমি তাইরে বুঝাইয়া যে রাখুন, কিন্তু তোমার আমি ঘরর কেউ নাই নি? কাজর মানুষের একটা সুখ দুঃখ কিতা আমি, আমার দেখার দায়িত্ব নাই? তুমি ঘরর সবটা, তোমার বউ আমি। আমার জানার অধিকার, তাইর কিতা সমস্যা না, তোমার দরকার, দেখার জিগানির কোনো দরকার নাই। তোমারও তো হুয়াক কেনে বাইয়া পড়ি যায়, আমি কোনটা বুঝলাম না। আশ্চর্য, কিতা নোংরামি মাত। তো কিতা নোংরামি মাত? হুয়াক কিতা দেখলায় তুমি? হুয়াক তুমি দেখাই দিয়া, তুমি আইছো আমার সময় দাও, আমার লগে মাতা না, আমারে তুমি তাইরে ডাক দিয়া নিলে, কিতা লাগি? তুমি আমার 2 টাকার দাম দিলায় নি? আমি কইলাম যে তুমি আবার আটকাই দিয়া, কিতা লাগি? শায়লা, যাওগি বোন। বেটা, টলপাল করিও না। আমি বইনরে টুমলাল বাটা দিকে যাইমু গিয়া। হারা দিন তুমি লইতে লইতে আটলায়, হারা দিন এখন গলো আইতো। বেটি চিল্লাইলে নানি জানো টানতে করবো। পেটার নানি লই দিব, আনিলে আই হই দিব। ও সোনার মাই গো মাই, মাই থাকি মাসির দরদ বাড়ি গেছে, নাইনি? আমার জামাই, আমার জামাই লাগি আমি টেনশন করতাম, হি? তুই উল্টা টেনশন কররে। তুই যেগুর লাগি টেনশন করতে, তুই হগুর লাগি টেনশন কর। আমার জামাই লাগি তোর তো হুয়াক বাই এখানে ফুরি যায়, আমি কুনতা বুঝলাম না, হি? একজনের বাসাত থাকলাম, খাইলাম, খাইয়া দেখলাম তো মায়া লাগে, মায়ায় কইলাম ভাইটা। কিতা কইলে? মায়া লাগে? আমার তুই রে গো বোন, কিতা রে, কিতা মাতুস, কিতা? আমার জামাই লাগি তোর মায়া লাগতো কেনে বে? ই কি একটা কথার প্রসঙ্গে কইছি, ইতা করবো না, কথার তোমার সমস্যা কিতা? কইতো, তুমি আমার জামাই, আমার মায়া লাগতো, তাই এখানে মায়া লাগতো। তুই আমার লাগি তো কইলি না তোর মায়া লাগে। আমার একটা কুত্তা যদি পালো না, কুত্তার মালিকর প্রতি মায়া লাগবো। তোমার মায়া লাগছে তাহলে, তাই নাকি? তোর বিয়াদব। তাই উঠে যাই কেন থাকি? যাইতাম কেন থাকি আর? দেখতা নানি, বেইমানে পড়ি গেছি, দেখো আর একটু ভালা মানুষ লইছে না গো। কিতা বেইমানে পড়ি গেছে দেশ? কিতা কইও, বুঝলাম? ইয়াল্লা, দেশর পরিস্থিতি বুঝরে না নি? কত মন্ত্রী মিনিস্টার ধরা খায়। মাতলাম, তুমি আও তাই সাপোর্ট করো, তুমি তাই ফার্স্ট টাইম, কিতা, তুমি তাই মাত বুঝরে না তো, তুমি তাই মাতের এক লাইনে, তুমি নিরাই আর এক লাইনে। দ্বন্দ্ব, তোমার মাঝে দ্বন্দ্ব লাগাই দেয়। তুমি তাই সব মাত বুঝরা, আমি বুঝলাম না। তুমি বুঝরা, আমি বুঝলাম না। আমি তো বুঝলাম না। আমি একটা অফিসে চাকরি করি, আমি বুঝলাম না। কাইটা বলিও না। তুই বেটি মাতিস না। আমার একটু বিয়োগ। ও মাই গড, তুমি কিতা? আপনি করে মাথা, তাই ও বাড়ির মালিক, আমার জামাই। আল্লাহ তুমি মাবুদ, তোর কিতা লাগে? শুনি, পাগল হইছো আমি তুমি? একটা বড় ভাই লাগে। বড় ভাই লাখান দেখো। ও তো, আমি, এরে, আমি কিন্তু কুনতা বুঝলাম না। অতিরিক্ত হই যায়। জামাই লাখান দেখে কেন কইছে না, বড় ভাই লাখান দেখে কেন কইছে? ও ভাই, যা, যা, ও ভাই, যা। কিতা কইলে তুমি? তাই তোমার জামাই লাখান দেখতো? তাই তোমার জামাই লাখান দেখে না কইছি, বড় ভাই লাখান দেখে। তুমি জামাই লাখান দেখো। আমি বাবা না করি, আচ্ছা। তোমার হক করি জানি। আচ্ছা। আমার লাগে। খালা পুরুষ সামনে তো তুমি কেন কইলে তোমার জামাই লাখান দেখো? তাই জানি জামাই লাখান দেখো। তুমি যাও। যা। বেটা। ওর মজা। কিতা, কিতা কইলা তুমি? ইয়া, তাই তুমি চাইলা নি তাই তোমার জামাই লাখান দেখতো? একটা কামলা ফুরি লাগি তোমার কেনে অত ওয়াক বাইয়া ফুরি যায়, আমার উত্তর দেও। চিল্লাইও না তুমি, বউ। কিতা চিল্লাইতাম না? তুমি তাইও আমার অফিস গরম করিছো। তুমি আমারে তো ভালা করে না। দূর, তোমার ভালা লাগে না তোমার কথা। কিতা ভালা লাগে না? ও ভাবি, তোমার পাও দুটি গো, ভাই, তুমি লোকে বাইরে গিয়েও না গো। কেন গো? ভাই সব লোকে বাইরে গেলে তোমার কষ্ট লাগে নি? যাও তাকি, যাও। আরে, তুমি আমার গো, আচ্ছা, এই আর একটু কাল থেকে মারতে মারতে এখন আমার, আরে। আর একটু টোল মারি দিতে। গো, ও মাইতে গো। যা, বাইরে যা নাকি। তুমি সকালে মারছো, তাই না? আমি তাই এখানে আমার টাকা এদের কোনো কামে নেই, তাই মারতাম, তাই? তুমি মানুষ না। এটা কয়দিন সকালে, সকালে যে মারছো? আর তো। ও আবার ঘুরে ফিরে তাই কথা বিশ্বাস কররায়। তাই কথা হুনরায়। আমার কোনো কথার দাম নাই তোমার কাছে এখন। তুমি চাইলে এটা কি আমার কইবায় নি? আমি কিছু বিয়া দিবে। তোমারে এগো বিয়া হবে, এগো জামাই যে তো, তোর জামাই ডাক না। কয় বিয়া আর কোনো হিসাব আছে? আম্মা, গেট দেন। কোথায় রাখবি? কোথায় রাখবো? দরকার নেই। ওই রে বাবা, দরকার আছে। ও বাবা, তোমার আব্বার তো মৃত্যু তারিখ আসছে সামনে। ও, আছে তো হয়নি। দৌড়াদৌড়ি করাইতে না গেছে। ইয়া আল্লাহ, প্রতি বছর হয়, এই বছর করাইতাম না, ভালো লাগে না, আম্মা। ও, ইবার আম্মা কইরা বুঝে জানো, 100-200 জন মানুষরে খাওয়াই দিমু আমরা। কারে খাওয়াইতা? কে রে বা, আত্মীয় স্বজন রে। আত্মীয় স্বজন রে খাওয়াইতা? ওই রে ফুত। আম্মা, খাওয়াইতাম কেনে? বাবার সওয়াব লাগে তো। ওই রে বাবা। একজনে খাইয়া দোয়া করতো। দোয়া করতো, ওই রে। ওই যে আত্মীয় স্বজন, যারারে খাওয়াইতাম, একটু তো ভালা মন্দ ইয়া খাইতো। ওই রে, ওখানে তো। যারা খাইতো গো মা, এরা তো সব দিনও খার। এরা সব দিন খার না নি? যারা নিয়মিত খাইতে পারেন না, গরিব, মিসকিন, রুজর কামলা, এরারে খাওয়াইতাম গো মাই। এরারে খাওয়াইয়া যদি, এরা যদি মন থাকি দোয়া করে, এই দোয়াটা আল্লাহর কাছে পৌঁছিব। যারা 12 মাস ভালা মন্দ খার, এরারে খাওয়াইয়া লাভটা কিতা, বুঝছেন? ওফো, আত্মীয় স্বজনরে যদি কই না, তে তারা হুনলে কইব, "ওগো, আত্মীয় স্বজনরে দাওয়াত দিলায় না, দোয়া দরুদ করাইলায়, খাওয়াইলায়, আমরারে দেখি মুখ কান্তা দি কইলায় না।" মাই, ইখান অনেকে কইতে পারে, ইখান অনেকে কইতে পারে, হোক, সমস্যা নাই, কিন্তু ইখানোর লগে তো আমার বাবার মরার সম্পর্ক নাই। আমার বাবার মরার সম্পর্ক অইলো গিয়া গরিব দুঃখী, যারা খাইতো পারে না, ভালা মন্দ খাইতো পারে না, তারারে খাওয়াইতাম, তারার আত্মায় দোয়া দিবো। না, ইখান তুমি কইছো যেখান, ইখান আসলে ফালানির মতো না। কিন্তু রে বাবা, আত্মীয় স্বজনরে কওয়া লাগবো, নাইলে মুখ দেখানি যাইতো না। সবে নানান জাত মাত মাত করে ফুল। আম্মা, বিয়া শাদিত আত্মীয় স্বজনরে কইতা, ইখান ঠিক আছে, কিন্তু আব্বা কবরো, তান সওয়াবর লাগি, সওয়াবর আশায় গরিব মিসকিনর হক গরিব মিসকিনে খাইতো। যে যেতাউ কউক আম্মা, ইগু একটা প্রচলিত অইগেছে আগ থাকি, বুঝছো নি? আর অউ রেওয়াজ ধরিয়া কিন্তু চলে। আমরা দাওয়াত গরিবরে না দিয়া বড় লোক অকলরে খাওয়াইরাম, যেরা নিয়মিত খায়। আমরা এর থাকি অখন বার অই আম্মা। ও ফুত, ইখান কইছো তুমি, কথা কিন্তু খারাপ নায়, ভালা কথাউ কইছো। তুমার কথাত আমিও একমত আছি। কিন্তু রে ফুত, আত্মীয় স্বজন কিছু কওয়া লাগবো, না কইলে অইতো না। আচ্ছা, ঠিক আছে, আত্মীয় স্বজনরে কিছু কইতে অইবো, না কইলেও কিলা লাগে। তবে একটা কথা গো মাই, আমরা যখন খানি দিমু, সবরে এখানো দিমু। যদি ফ্লোরো সব বইতে অয়, সে সব বইবা। আর যদি চেয়ারো বইতে অয়, সব চেয়ারো বইয়া খাইবা, চেয়ার টেবুলো। ইয়াল্লা, ইয়াল্লা। ই কিতা কস বেটা? সবরে তুই একলগে মিশাই দিতে নি? ইয়া, মাবুদ, ইটা নি বুঝো না কেনে? ভালা করাতে যদি আরো ক্ষতি অয়, মানষে যদি আরো কষ্ট পায়, আমার আত্মীয় স্বজনে চেয়ারো বইয়া খাইবো, আর ইয়ে ওই গরিব মিসকিনে নিচে ফ্লোরো বইয়া খাইবো। আম্মা, তারা মনো কষ্ট পাইবো। ওফো। আমি অনেক জাগাত দেখছি, নিজর ভিতরে খারাপ লাগছে। না রে বাবা, ইলা কিলা অইবো? আত্মীয় স্বজন আইলে যেদিন দেখে। মাই, আমি এক কথা কই, সবে চেয়ারো বইয়া খাইবা, গরিব মিসকিনে চেয়ারো বইয়া খাইবা, আমার আত্মীয় স্বজন যারা আছে এরাও চেয়ারো বইয়া খাইবা। ইটা আমি বিলাসিতা কররাম না, ইটা সওয়াবর লাগি কররাম। বুঝছি রে বাবা, তুমি তো মনো করো সওয়াবর লাগি কররায়। অখন তো আম্মা, তুমার কথা তো আমি রাখছি, কেউরে ইখানো ছোট কররাম না। এরপরে গরিব মিসকিনর লগে খাইতে যে ছোট মনো করবো, নিজরে যে মানাইয়া নিতে পারতো না, এই আসলে মানুষর কথা করতো না। হাছা কথা যেখান। আচ্ছা রে বাবা, আমি তো আর কিতা কইতাম। মানছি না, আমি আত্মীয় স্বজন তো কইমু পাশাপাশি। ওই, ওই। তো আর আচ্ছা, তো তুমি যেটা ভালা মনো করো। আর বাবুর্চিরে, লালুরে খবর দিমু না, আর আছে তো কয়েকদিন, এক তিন দিন আগে তারে কইমু না। বেশি দিন না, আর মনে হয় 5 দিন আছে। আর না, আরো বেশি আছে, সপ্তাহর উপরে মনে হয় আছে। আমার কাছে হিসাব আছে। আচ্ছা, আচ্ছা। তো তুমি যেলা যেটা লাগে যেন করি লইও রে ফুত, দেরি করিও না। আচ্ছা, ঠিক আছে। আচ্ছা, এখন যাও, আল্লাহ হাফেজ। ও রাইলা, কিতা খবর, বালা নি? ইলা খান চাস কেনে রে? ভাইয়ে জিকা করছি বালা নি? বুঝলাম না কিচ্ছু। আমি তুমারে টাটা ডাকি। তুমি তুমারে কও কেনে আমি তুমার ভাই বালা নি, কান্দিকাল করছি। আমি তো তুমারে ভাই ডাকি না। ইয়া আল্লাহ, তুই নু লয় পাল্টাইলাস? তুমি তো লয় পাল্টাইলাইলায়। কিলা? যে আমি তুমারে টাটা ডাকি, তুমি কইতায় কিতা গো মাই বালা আছো নি? তুমি উঠিয়া কও, কিতা গো বইন বালা আছো নি? ইটা কিতা? কিতা লাগাইতো? ও শালা, তোর চাচি মরার পর থাকি নানি আমার কুনটা বালা লাগে না, এর লাগি তোরে আমি মাতাই, তুই বেজার অস নি? টাটি মলি গেছইন, আল্লায় তানরে বেহেস্ত নসিব করতা। আমার লে লাট টাট পাইয়া আনলেও আমার লে এক কথা হুনাও, টাটি মলি গেছইন, টাটি মলি গেছইন, টাটি মলি গেছইন, আমি কিতা করতাম কওতাইন? না হবে, তুই কিচ্ছু করতে না। কইরা বাকি ভাইয়ে বিয়া শাদি করতাম না নি। তুমি বিয়া করো না, যেটা করো, ইটা আমারে হুনাইয়া লাভ কিতা? আর আমিও বা কিতা করতাম কওতাইন? আচ্ছা, ভাইয়ে অউ কথা কইরাম, তোরও তো জামাই নাই, আর আমারও বউ নাই। ও কইছলাম আর কি। এলে হুনো, জুতা লইয়া নানি গালো বয়াই দিমু, টাটা উটা মানতাম না, বুঝছো নি? টাটা ডাকি, টাটা ডাকা টাকো। আচ্ছা, তো যা, তুই যা। বেটি একবারে। পরে মাত। কিতা পাইতো আমালে? আমালে কিতা পাইতো তুমি? বুলাল বুলা, এক পাও দুনিয়াত আর এক পাও কবরত, আর বলে লুটতামি দেয় না। লুটতামি দেইতো না। তুমরালে মরিয়া আলে নানি টাপে কামড়াইবো টাপে। ও টোকের মধ্যে নানি টাপে ফুট করি কামড় মারিয়াও নানি টোক নিবা গিয়া। কিতা অইছে? না কইরা আমার লগে মাত করতো। হ্যাঁ? ও তো, আজকে মাতমু, কও কিতা? কোন হাতে কিতা লাগি ডাকতো? কিতা ইয়া, ইয়া রে করতে যাবে? কোন আজকে দুটা, দুটা দিয়া দিবাই না। কি বান্ধবী, কই যাই রে? ওই যাই রে। আচ্ছা, টনি, তুই কোন দিনের বান্ধবী রে? আমি টিটকিনা ফুড়ি হে, কতদিন তোরে কইলাম তুই আমারে আপা ডাকবি? আমি কিতা টিটকিনা ফুড়ি নি? কে? এর আগে হুনো, আমারে টিটকিনা কইও না, আমার দুইখান বিয়া অইছে। দুইখান বিয়া অইতে, তে তো দুইটা জামাই দিলি। তে তুই তো দুইটা জামাই থইয়া কেনে মাইনষর বাসাত কাম করত? মাইনষর বাসাত কাম করি, দুঃখর বিষয় অইলো গি দুইওটা জামাই জেলো। আমার দুখ তুলিলে তো তুই আমার জামাই তো তোর টিকেল বিটলে গো, তুই আমার তুলিল, আমার আগুন জ্বলাইয়া দিত। তুমি কান্দো কেনে, তোমার কিতা অইছে? কান্দতাম না নি, তুই তেলর কথা তুললি কেনে? তেলর কথা কইলে তো আমার ভিতর পুড়ে, আমি তোরে কেমনে বুঝাইতাম? তেলর কথা কইলে তোমার ভিতর পুড়ে কেনে? আমার জামাই তো তোর টিকেল বিটলে। ইটার লাগি তো আমি মাইনষর বাসাত কাম করি। আমার জামাই যেলাখান চুরি ডাকাতি করি জেলো গেছইন, তোমার জামাই কিতা চুরি ডাকাতি করি জেলো গেছইন নি? কিতা? কিতা কইলি তুই? কইলাম আমার জামাই তোমার জামাই লাখান কিতা চুরি করিয়া গেছে নি? তোর জামাই লাখান চুল পাইছত নি আমার জামাইরে, হে? দুই আঙ্গাইলা বেটি টপর টপর করে দিয়ে মাত মাতত গো, দুইটা বিয়া অইছে, আরো তো মাত মুখে দিয়া আরে, আগের জামাই ছাড়িয়া গেছইন গি, মুখ সামলাইয়া মাতো। ওই কি, ওই কি, আমারও জানা আছে, তোর জামাই চুর অইলে আমার জামাই বলো, পিঠো টাকলি করতা, বুঝছত নি? তোর জামাই লাখান চুর না, বেজুত পুলি ডাকি কেন? যাইতাম, তোমার কেউ আটকাইছে না। আর কোনোদিন যদি খালি কট না নিয়ে। কিতা গো বান্ধবী, বালা আছো নি? টুমকা মালি ডালা পালা টুটাইলে মু মনে লাগে। কাকি, আমি আইছি গো, আইছি। আইছি। ওই তো আইছি। তোমার অনলি তো আনলে তো। আনছো নি? অনো বও। না গো, তো না, অনো বইতাম না। অনো যদি বই নাই, তোমার ফুয়ার বউ কইবা, "তুমি কিতা নবাবজাদি নি গো, তোমার বইতো।" ও বেটি, আমি খুশি তুমি না বইতে পারো। বউ মানে তো তুমি ঢং করো। আমার বই তো মাঝে মাঝে কান্দি দে। কেউ নানি মনো করতা কি দুঃখ না পাইলে কান্দনা আয় না। আমি মনো কষ্ট পাই, দুঃখ পাই, জ্বালা তো আমার চোখে দি পানি না। না বেটি, হকল কথার ধরা নাই, বুঝছস নি, ধরতে নাই। তুই বেটি যে তখন তো হুনস না কিতার লাগি, তোর তো মাঝে মাঝে শাসন করুন খুদায়, ঢংও করুন, এর লাগি কই আমার কাছে বেটি গল্প করছেন, কই আম্মা আমি বেটি ওরা সারা তাই মাঝে মাঝে। বুঝছি গো মাই, তোমারে পটাইলে দিও। হুনো টাটি, টাটি গো, তুমি জানো বাইর গালা দেখতো, আর আমি নানি বাবির ভিতর গালা দেখছি। ধুর বেটি, তুই খালি ফেসাই গুছাইয়া মাতস গো মাই, তোর হকল মাত আমি আসলে বুঝি না। বাজারো কিতা আনাত গেছলে? ও তো, পাইতাবে নানি কালকে লাগিয়া আমারে কইতলা যে তোমার লাগি হরলিক্স আনতাম আর টিটু। টিটু, পাইতাবে লাগি। টিস্যু? ওই তো। ও আচ্ছা। আচ্ছা হুন, তোর এখান কথা কইব মাই। কিতা? তোর যে চাচার মৃত্যু তারিখ আইছে, এক সপ্তাহের ভিতরে, বুঝছস নি? জি। ও মাই, সুন্দর করে ঘর বাড়ি পরিষ্কার করি রাখিও, কত বারা মানুষ আইবা, আত্মীয় স্বজন। আচ্ছা, তো মোটা না, ইটা লইয়া চিন্তা করিও না, পরিষ্কার মনে জানো নি টাটি। আমি যখন আমার জামাইর ঘরো আছলাম নানি, আমারও তো হুন নাই। তাহলেও নানি বটলে বটলে ওই লাখান চিনি কত মৃত্যু বাটি কি কই নানি। কটা। আচ্ছা যাও, সুন্দর করে কাম করিও, আর পরিষ্কার করিও, কোনো বার কোনটার জন্য থাকে না। নিজর মনে করে করবা, তুমি তো সবটা নিজর মনে করে করি, এখান তো আমি জানি। ও বেটি, তোর খাওয়া আমার যে ভালা লাগে তোমার। ও তুমি খালি বুঝলায় গো টাটি, আমি যে কাম সুন্দর করি করি নানি, ও আমি তোমার খালি মন পাইলাম, আর ই টংটা লোক কেউ মন পাইলাম না। হ্যাঁ রে বেটি, আমার ফুয়ায় তো তোরে কত মায়া করে, বৌমার একটু রাগ বেশি মাঝে মাঝে কুদায়, আমার ফুয়ায় তো তোরে কোনো সময় কুদায় না। বাইদাবি কোটা ঠিক আছে গো, টাটি, বাইদাবি কিন্তু আমারে দিয়ে মায়া করে। কিন্তু নানি, একটা একটা ভাবিয়ে নানি, তানর পাল্লাত বাইদাবলে পালাই দিন। আর তাইনও আমার উপরে লাগ গুটা বলুন। আমি তো বুড়ি, তাই তো করতে চাই না, ভাবিয়ে বাধ্য বলুন। আচ্ছা বেটি, ইতা মাত বাদ দে, ও শাইলা, তোর জামাইর কোনো খোঁজ খবর জানোস নি বেটি? ও তো আরেকটা দুঃখ মনে করলাই আমারে। আরেকটা দুঃখ মনে করলাই গো টাটি। মানুষটারে আমি কই গিয়া পাইতাম, কই আছইন না আছইন, কিচ্ছু জানি না। না খালি জানি, তোমার তো কয়, তো টিকের ভিতরে আছইন। তো টিকের ভিতরে আছইন। আমি ওখান জানি কোন দিন আইবা, আমি কোন দিন আমার সংসার করবো। ও কথা মনে হইলে আমার কি কষ্ট লাগে গো, আমার জামাইয়া। এমনি ভালা আছলা, কিন্তু কিতার লাগি টিটানে 14 টিকের ভিতরে ঢুকাইলো, কেন তো আমি জানি না। তুই কান্দিস না রে পুত, তোর কান্দা দেখে তো আমার চোখর পানি আইলো। আচ্ছা, একটা জিনিস কও চাই, তুই তোর জামাইর বাড়ি থাকি আইলি কেনে? কিতা কইতাম গো টাটি, আমার জামাইরে যখন আমি দলিয়া লইয়া গেছিলাম, আমার জামাইর খোঁজ খবর পাইলাম না, তখন তো কলে গিয়া আমার হলিও মারা গেল। আমার হলি মারা যাওয়ার পরে নানি তানর ভাই ভাবি আর তানর বইনে নানি আমারে দেখতে পারতো না। পানিয়া তো দেখে খেদাইয়া দিলাইছে। আমি গেছি আমার বাপর বাড়ি। বাপর বাড়ি 2 দিন থাকতাম পারছি না, আমার আব্বা একটু গুলি মুলি দিত। এখন একলা বাড়ি গুলো আমি কিলাখান থাকতাম, লাইট উঠলে টালির মধ্যে খালি যায়। ও না কাম টুকাইতে টুকাইতে তোমার টানোর কামে তাই। আচ্ছা, কান্দিস না গো মাই। কপালে যেখান অইবার, তখন তো অইব। কান্দিস না একদম। আমি তো কান্দলাম না, তুমি তো আমার দুঃখ বড় করে দিছো। কি কইছে তোমরারে? তোমরারে কি কয়? আমার জামাই কথা মনে মনে করে দিছে। জামাই কথা মনে করে, জামাই পরিবারের কথা মনে হয়, জামাই পরিবারের কথা মনে হয়, আমার আব্বার কথা মনে হয়। আব্বার কথা মনে হয়, আমার কপালের কথা মনে হয়। ও বোন, আর কান্দিস না, আমার ভুল হইছে। আমি যাচ্ছি। তুমি আমার লগে গপ মারো, আজকে আমার লগে। কইস গিয়া, আমি তোর হলো মাথা লাগাই দিছিলাম। গিয়া কইস কাল। তুই আমার লগে কিছু কই না, আমি কি দেখবো? কইস, আমি মাতাইছি, তোর লাগি দেরি হইছে। ও বেটি বৌমা, শায়লারে কুন্তা কইও না, আমি অনো মাথা লাগাই দিছলাম, এর লাগি দেরি অইছে। স্যার, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি? স্যার। লামরা এখানে, লামরা এখানে। স্যার, আপনে জেল থাকি ছাড়া পাইছইন নি? তোরা আমি মাতিয়া লাভ নাই। তা অনেক ইতিহাস। দুশমনে দুশমনি করছে। স্যার, আমি তখনও কইছিলাম, স্যার, আপনে ই কাম করতা পারইন না। বুঝছইন নি, স্যার? না, আমি ই কামর লগে জড়িত নায় তো ভাই, বুঝছো? এর লাগি তো আমি হাইকোর্টো আপিলে অবশ্য বার অইয়া আইছি। কুনু প্রমাণ করতে পারছে না আমি যে জড়িত। দুশমনে দুশমনি কইরা কেউরে কুনতা করতে পারে না ভাই। আলহামদুলিল্লাহ স্যার, আসলে আপনারে দেখিয়া খুব খুশি অইলাম। স্যার, আপনে ইখানো কিতা? আমি ইখানো ইচ্ছা করি ট্রান্সফার অইয়া আইছি তোমার তার লগে। ও, সিলেট আবার আপনে আইছইন স্যার? বিশ্বাস করউক্কা স্যার, আমি খুব খুশি অইছি, কারণ আপনে আমারে কত হেল্প করছইন স্যার। আমি তাইলে কুন জাগা থাকি কুন জাগাত বদলি করি আমারে নিলো অনে, আপনার দয়া আছে আমি এখনো সিলেট আছি। স্যার, বাড়িত গেছলাম? বাড়িত গেছলাম তো আমি। গিয়া মন বইছে না। আগর বাড়ি রইছে না, বাড়ি এলোমেলো। এর লাগি আইছি। চিন্তাধারা করছি আর বাড়িত যাইতাম না। স্যার, বাড়িত আপনে যাইতা নায়? রাগ গুসা করছইন মনে হয়, স্যার। না, রাগ গুসা করছি না। যে বাড়িত ঘর নাই, সংসার নাই, আত্মীয় স্বজন নাই, বাড়িত গিয়া লাভ আছে? ভাবি? তারপরে খালা তারা? ভাই, ভাবি তো দূরর কথা। জেলো যাওয়ার 1 মাস 18 দিন পরে আমার আম্মা মারা গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কত মায়া করতা আমারে। জানাজা পড়মু তো দূরর কথা, মুখখান দেখতে পারছি না। উফ। মা মারা যাওয়ার পরে তোমার ভাবিও বার অইয়া গেছে। কে জানি তানরে কইছে বুলে, আমার জীবনে বেইল অইতো নায়, জামিন অইতো নায়। ছি, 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 ছি। এর লাগি তাইন আমারে পাইতা নায় মনে করিয়া, তাইন বার অইয়া কই গেছে। আর বাড়িত কেউ আছে? ভাইয়াইন আছইন, ভাইর বউয়াইন আছইন। তারা এখন নিজর লাখান দেখবো নি। ওই যে আপনার বিয়াত গেছি না, আপনার বউরে দেখছি না, ফোনে একদিন খালায় আপনার আম্মায় কত মাত মাতছইন। আর আইজ তাইন দুনিয়াত নাই। আমি আর ভাবছিলাম কিছুদিন পরে যাইমু, ভাবির লগে দেখা অইবো, বিয়াত তো গেছি না, একটা গিফট কিছু দিতাম অইবো না নি। কিতা করবা? তোমার ভাগ্য তার ভাবিরে গিফট দেওয়া অইল না। তো এরপরে তো স্যার আপনে বাড়িত থাকাটা দরকার আছিল সপ্তাহ পরে। বাড়িত তো মন বয় না ভাই, বাড়িত যদি মন বইতো তাইলে তো বাড়িত থাকলাম। এখন আর চিন্তাধারা করছি বাড়িত তো যাইতাম নায়, যেখানো আছি ওখানো লাইফ কাটাইলি। আর যেলা আছি ওলা থাকার চেষ্টা করো ভাই, আমি এখন একলা থাকাটা খুব ভালা মনে করি। না, ইখান ঠিক আছে স্যার, যে বাড়িত জন্মদাতা মা নাই, ই বাড়িত মন টিকতো নায়। তারপরে ভাবি তো আপনে কইছলা, ভালা পাইয়াউ বিয়া করছিলা, মানুষটা ভুল বুঝিয়া। আসলে মহিলা মানুষ তো, কিতা কইতাম, ধৈর্য তারার খুব কম। কিছুদিন অপেক্ষা করতা, আজকে ঠিকউ আপনার সংসার তাইন করতা। ওরে ভাই, কিতা করবা, যা ভাগ্যত আছলো তা অইল। এখন আর মনরে বওয়াইলিছি। আর তোমারে দেখিয়া খুব ভালা লাগলো। যে এখন সময় কাটাইতাম পারমু তোমার লগে। আচ্ছা, বাসা কোন জায়গা? আমার বাসা তো স্যার আপনে ফালাই আইছইন, ওই যে হলুদ একটা বিল্ডিং, সাততলা, সাততলা সম্ভবত। আচ্ছা। ওগুর কান্দাত তিনতলা সাদা বিল্ডিং। ও আচ্ছা, আচ্ছা, ও নিজর ফ্ল্যাটো থাকি। ও আচ্ছা, বুঝছি, বুঝছি, বুঝছি। আচ্ছা, ঠিক আছে। স্যার, আইমুনি তে একবার আপনে ইবার কই যাইন তে? ও, আমারে যে আগর অফিসো নানি আপনে? না, না, না। অফিসও ঠিক আছে। এখন আমারে ও যে ফ্ল্যাট দিছইন, নতুন একটা ফ্ল্যাট দিছইন, ওগু দেখাত যাইরাম ভাই। এখানো তো একটা ফ্ল্যাট আছে স্যার, ওই যে ইসবপুর করি একটা ফ্ল্যাট, ওটা মনে হয়, মনে হয় হোয়াইট বিল্ডিং কইছে। হোয়াইট বিল্ডিং, ওই সামনে, সামনে। ও ফ্ল্যাট স্যার, দেখা। আইন না আমার লগে একটু। এখন সময় নাই। আমি যে কোনো এক সময় আইয়া উঠিছি। যে কোনো এক সময় খালি আমার নাম কইলে যে স্যার আগর নাম্বার তো আছে নানি? জি, আগর আছে। ফোন নাম্বার? আছে, আচ্ছা, স্যার। ঠিক আছে। ওহো, আগর নাম্বার আছে স্যার। ফোন করছেন? আমি সিম তুলছি তো, আজকে সিম তুলছি। আচ্ছা sir, thank you sir. যখন স্যার, আপনে যে উপকার করছেন আমারে স্যার, বুঝছেন নি? আচ্ছা স্যার, এক কাজ করুক, বিয়া শাদি করুক, ইলা একাত্তর জীবন কিলা কাটাইবা কউক্কা? না তেরা মিয়া, আর বিয়া শাদি করার চিন্তাধারা নাই। বিয়া শাদি, মহিলা, নারী, এরার প্রতি আমার একটা ফি কামাই গেছে, জানি না কিতার লাগি। আমি এখন আর মহিলার লগে মানে জড়িত অইতাম বা মহিলার পাশাপাশি বইতেও আমার যেমন খুব একটা অনিচ্ছুক অনিচ্ছুক লাগে, জানি না। না, আসলে ভাবি এই জিনিসটা অন্তত ঠিক করছেন না। তান বুঝা উচিত আছে যে আইজ অয় না কাইল তো আমার স্বামী আইতা পারেন অবশ্যই, ফাঁসি তার অইতো না। আর তাইন আমারে চিনইন না। আচ্ছা স্যার, বাদ দেউক্কা, ইটা মনটাই বাদ দেউক্কা, ইটা তেরা মিয়া, তুমি আমারে চিনো, আমি যদি জালিয়াতি দুই নম্বরি করতাম, তে আজকে আমি BMW গাড়ি চালাই। জি স্যার, ঠিক আছে। আমি মোটরসাইকেল চালানি জি না স্যার, জি না, জি না। তে আমার ওয়াইফে আমারে চিনতা আছলা না যে আমার জামাই দুই নম্বর মানুষ না। আর দুই নম্বর মানুষরে কোনোদিন জেলো আটকাইয়া রাখতো হয় না। জি। এখনো আইন প্রশাসন আছে, এখনো ন্যায় নীতি আছে। জি স্যার। আর না তো দুনিয়া টিকলো না। জি স্যার। আচ্ছা, যাই হোক স্যার, আপনার খুব ভালা লাগছে স্যার আমার। আচ্ছা, ঠিক আছে স্যার, আমি দেখা অইবো ইনশাআল্লাহ। এখন যাই গিয়া। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম। ছি, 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 ছি। ই বেটা দেখি লাট-ঠলং বলতে কুনটাও নাই। ইজ্জত মানে টপটা খাইলে তো ইজ্জত মান আর লাগতো না। হেদিন যে অতটা কইলাম, তোমার তো নিল লাগতো না। কিতা অইলো? মাতো না কেনে? তাইয়া দেখো কিতা। ইজ্জত মান নাই নি, অত বেহায়া কিতার লাগি, কালকলা কিতার লাগি? ছি, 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 এক পাও দুনিয়াত আর এক পাও কবরো, তারপরে লুটতামই দেয় না। গত রাইত আমি আমার বউরে আমি স্বপ্নে দেখছি। আমার বউয়ে কান্দি কান্দি আমারে কয়, "এরে গো, তোমার জীবনটা ইলা নষ্ট করিও না, তুমি এখান বিয়া করিলাও।" ও সারা রাইত আমার ঘুম লাগছে না। আমি আইলাম, কন দেখি তুই নি আমারে কুনতা কস। আতানি, তোমার লগে ও কথা কইতই নি তাতিয়ে, তে তুমিও তাতিলে কান্দি কান্দি কইলায় না কেনে, "ও বউ, আমি তোমার লগে ঠালা থাকতাম পারলাম না, তোমার কান্দাত আমারে নেওগি, আমিও তোমার লগে কবরো যাইতাম।" উঙ্গা নোটা, নোটা, বদমাইতের বদমাইত, লুটতামই দেয় না। ইয়া আল্লাহ রে গো শায়লা, ওই যে তুই আমারে গাইলাস না নি, একবারও আমার গাইল লাগে না। মনে করি আমি নানি, তুই আমারে দোয়া কর রে, মানে মায়া করি মরে গাইলেই রে আর কি, ইটা আমি লাগে না আমার। ও বেকাইট লটেল, বেকাইট লটলি, কাল টামলা একবারে ধুইয়া ফালাই দিত ইয়ে। এটা তোমার মনে হয় না নি, ও যে ডালি উলি পাকি গেছে, তুমিও তো একদিন মরবায়। আমি তোমার পুলির তো মানি পুলি, আমারে তো ইটা কও, তোমার বিবেকে কি ইটা বাদে না নি, বিবেকও টাটা পলি গেছে নি গো। ও শায়লা। কি তুই কি? কইরাম না নি। মানুষ যে সময় নানি প্রেম করে, এই সময় নানি, ওই যে তুই আমারে গাইলি, আমার মনো কুনতাও বাদে না। আমি মনে করি তুই আমার লাগি দোয়া করতে গাইলেই রে না। বুদ্ধি। ওই। তোমারে ডরিয়া নানি কয়টা ঠেটা না দিলে নানি, তোমার অইতো না। অইতো না, ঠেটা দিমু, বুঝছো নি? আমার বাড়ি এখানে আইবায় নানি, আই আমারে বেইজ্জতি করতে চাও নানি, কলঙ্কের দাগ লাগাইতে চাও। পারতায় না, পারতায় না, জীবনেও কলঙ্কের দাগ লাগাইতে পারতায় না। আমি চাইলা ঠিক আছে। উন্ডা নিমচা, আমারে কিতা মনে করছে? এই মাইলি নৌরি, কোন সময় তুই আইছস? ও সামনা খানা ঝাড়ু দিতে। এক জোড়া জাগা জাগা দিতে তোর অত সময় লাগি যায় নি? ইনো ভাই খামোকা চাইলে, কার লগে টাঙ্কি মারো ইনো ভাইয়া? টাঙ্কি টুটি মারতাম না নি, তে অত দিনে আমার একটা বিয়া অই গেল নে। দামাই লাটাটা কলিয়া নানি, তোমার টানো নিকানো পান্টিগিলি করলাম। মাই গো মাই, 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 কুনতা মাতা দেয় না তোর সুফার কারণে। তোরে আমি জিকাই, তুই অত কি লাগে না সামনে ঝাড়ু দিতে, তুই কোন সময় বার অইছলি ঘর থাকি? সুন্দর করে ডালো নারী ডটু কই ভাই, বালু কেনে লই গেল, কানায়, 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 কানায়। তোরে তো আমি ওখান জিকাইছি না বে, তোর অত সময় লাগে কেনে? কেন ঝাড়ু দিতে আমি তিনবার, তিনবার আমি ঝাড়ু দিলাম, অত সময় কি লাগে? দো, ডালো দো। কিতা? আমি ঝাড়ু দিতাম? তো তোরে আমি রাখছি কিতা লাগি? তোর চেহারা দেখবার লাগি আমি তোরে রাখছি নি? আমার এরকম লাগতো কাম করা লাগি, তুই আমার সুন্দর মতো কাম করবার দো। না, না, অত দিনে ধরে তুই কাম করলে তো আমার ফুসাইতো না। তুই এক কামড়ে তো 3 ঘন্টা লাগে, বাকি সব গিয়া আমি করতাম না কিতা? তো কিতা মতি গতি তোর কিতা, আমি কুনতা বুঝলাম না। কোনোদিন করতে লাইনি কাম, সব কাম তো আমারও করা লাগে। এই, কইলাম নি আসলে মুখে মুখে তর্ক করতে নি, ইবা খালি তো মাথা দাস নি। খালি তো মাথা দাস নি, ইবা তুই খেয়ে, ইনো খেয়ে, টাঙ্কি মাররা। খাল ফালাই ইবা টাঙ্কি মাররা বেটা ইন্তর লগে। ও আমি যাইতাম কই কউটাইন, গোলো গেল ডালা, বাইলে গেল ডালা। আল্লাহ, তুমি আমালে ওই আমার দামাই পিলাইয়া দো, আর নাইলে আমার দামাইর কান্দা 14 টিকেল বিটলে আমালেও ঢুকাইয়া দো। আমার আলি ডালা বালা লাগে। দেখরায়নি তাইর হালত, তুমরা নিমছি, নিমছি। আমরা তোরে জ্বালাই না, তুই আমরারে জ্বালাইরে। তোরে এক কাম দেইনি না, আমি আরো পাপ করি। তুই কিতা চাইরে, সমস্যাটা কিতা? আর আমার জামাইরে যদি তুই আমার গাইল হুনাস, খুব শান্তি লাগে তোর নানি, খুব মজা পাস। ইটা লাগাবাজির অভ্যাস নানি, আমার খাইছলো তো নাই, আমার গুষ্টির মধ্যেও কেউ রাখলো না, কেউর গলো গিয়া কেউ টালাটালি করতো, কেউর লগে কেউর মাইর লাগাইতো। আর তোমার থাকি নানি, তোমার জামাই একটু চালাক বেশি, ইটার লাগি তোমার ইটা পেট পাট নানি, তাইনও বুঝিলায়। আমার থাকি আমার জামাই চালাক বেশি। ওই তো। খালি আমার জামাইর প্রশংসা। এই, তোর সমস্যা কি? কাম এখন যদি তোরে দেই, কাম খরচ তো তোরে যদি আমি এখন বালা কথা কওয়া তাই, তোরে শাসন করা তাই, তোরে দেখানি তাই, তুই কিতা করস? মুখে মুখে তর্ক, তোরে আমি তর্ক করা আল্লাহ গো, আমার এখন যা টুটি বেটি, টুলি, এই, টুলি, ভাবি, জানে টুলি। তোর গোলা। তুই জানোস নি, তুই আমার রাগ তুলবে না, আমি তোরে জানে মারি। আকুল, মারিলাও, মারিলাও, তে ভালা অইবো, তুমি আমার দামাইর লগে টুটি টুটি পিটলে যাইবে, আর আমি কি ও। নালে নালে কান্দাম না, তোমার দামাই অইলে নালে নালে কান্দাম। তুই তো চাইরে ওখান, তুই তো চাইরে ওখান আমার সংসারে অশান্তি লাগাইতে, আমি যাইতাম না, থেকে বারোই আর তুই আমার জামাইর লগে সংসার, ওখানই তো চিন্তা ধারা। জীবনেও তোমার এই স্বপ্ন পূরণ হইতো না, জীবনেও পূরণ হইতো না। আমার আকুল জানু, ঠিক বললাম না, আমার আকুল জানু। এই যে, খবরদার কইলাম, খবরদার কইলাম, আমার সামনে কোনো ধরনের নেকামি না, নেকামি বহুত পারি মারি দুই চুমা কইলাম, চিনস তুই? মুখে মুখে খালি তর্ক, মুখে মুখে, আর ঝাড়ু আতরো। ঝাড়ু আতরো, আমি বাড়ি মারি দিমু, ঝাড়ু আতরো। কিন্তু আমার মুখে মুখে, আমার মুখে মুখে। আর শুনে, আর না, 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 তাই, আসে না, কি তাই? খাইয়া খাইয়া ফাঁসির ডেরাম বানা, কাম তো করে না, এখন টাইম মতো খাইতে পারে। সুজা। ওই যে না। মাই গো মাই, মাই গো মাই, এক কামলা ফুরি আনছইন নি বাড়ির? না আমার লাগি পাপ লই গিয়া গেছইন, হি? এরে, কিচ্ছু কইতাম পারি না। আগে তো এক কথা, এখন কথা হইলে হুনতো। মুখে মুখে খালি তর্ক, মুখে মুখে খালি তর্ক। এরে, তোমার যে আমি আল্লাহ মাবুদ, ছুটির একটা দিন, আমি দিনে এতটা ঘুমাইলাম, সমস্যাটা কিতা তোমার? আমি যে মানুষের লগে মাথা তোমার খালি দিয়ে আমার আমি যে একটা মানুষ ঘুমাই, যেখান তোমার চোখে তুমি দেখরায় না? তুমি ঘুমাইতায় কিতা? আমি না যন্ত্রণায় মরি যাম, তুমি আরামে ঘুমাইতায় না কিতা? কামলা ফুরিরে লাই দিয়া দিয়া মাথা তুলছো, এখন মুখে মুখে খালি তর্ক করে, কোনো ফরমাইশ চাই আমি দিতাম পারি না। খালি এক কামলা ফুরি, রাইত কামলা ফুরি, দিনো কামলা ফুরি, ঘুম নাই, ইয়ো নাই, কিতা, কিতা অইছে? আমি কিতা সাদে চিল্লাইরাম না কিতা? তোমার কিতা মনে অয় নি আমি তোমার ঢং কররাম? হি? তোমার সামনে তো কামলা ফুরির বিষয়ে কিছু মাততাও না, তোমার মিজাজ গরম অই যায়। আমি যে তোমার বউ, আমি যে বালা লাগি মাতরাম, আমি যে ঘরর বউ বিনি, আমি ঘরর বালা লাগি মাতরাম, ইটা তোমার মুখ যদি হামার না। ঘুম আর খানি, ঘুম আর খানি, আর অফিস আর করো কিতা অইল না অইল, কোনো টেনশন নাই। এক কিতা আমি বিপদে পড়ছি। আমি টেক কেয়ার করতাম নি কামলা ফুরিরে? তা আমি তো করতাম। আমি করাত গেলে তো তুমি আমার বাধা দিলাও। আমি যদি তাকে শাসন করাত যাই, তুমি কিতা করো? এই কামলা ফুরি, সুন্দর করি মাতো, বুঝাইয়া মাতো, ওলা সুলা। আমি অখন তাইরে কইছি, তুই কি সামনে হাতে ঝাড়ু দিয়া। 3 ঘন্টা আগে তাই ঝাড়ু দেওয়া দিছি, কে কিতা করে আমি জানো না। কয় ঘন্টা আগে? 3 ঘন্টা অইছে। খানা না মাত, বাজে মাত মাতিও না। কিতা? 3 ঘন্টা ঝাড়ু দিব, হয়তো একটু লেট অইছে বালা। অত শুনি। কোনটা মাথা যায় না, কামলা বেটির বিষয় তোমার ধরি লাগে, কোন কারণে? কোন কারণে তোমার ধরে? আমি তাইরে কইছি সামনে খান্তা ঝাড়ু দিয়ে, গিয়া দেখি তাই টাঙ্কি মারে পয়েন্ট লগে। গেইটে মুখা ওলা উকি উকি দিয়া তাই টাঙ্কি। একটা কামলা মানুষ রাখতে কতখান পরিশ্রম করা লাগে, কত করে তেল মারা লাগে, তুমি জানো? আর কিতা করো? যখন যাইবো কি, তখন তো পাগল করি দিবায়। মানুষ আনিয়া দাও, মানুষ আনিয়া দাও। আর মানুষ আনিয়া দিলে মানুষের এগুলো রাখতে পায় না। যাতে। বান্দি তো আমি খাটরাম। বান্দি তো আমি খাটরাম। তাই কামো গেলে তাই কিছু আমার দূর লাগে। কাম একটা দেখাই দিয়া করে। এটা শুনো, আল্লাহর বাদি চাইয়া, আল্লাহর বাদি চাইয়া একটু টানো। আস্তে আস্তে মাতো। এমন এক প্রসঙ্গ, এমন একটা মানুষরে লইয়া মাতরায়, খাজন মেরে লইয়া। আমার যদি ভাই বইন অকল ইতা থাকতো, সংসারো যদি থাকতো, ছয় সাতগু, ইতারে চালাইলাইলাম তুমি কিলা? ও আচ্ছা, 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 তুমি কিতা বুঝাইতে চাইরায়? আমি খারাপ, আমি মিশুক নায়। ও সোনার মাই গো মাই, তোমার লগে কামলা ফুরিরে লইয়া কুন্তা মাতা যায় না। তোমার জাত করি ধরিয়া কিতা লাগি? বিষয়টা কিতা? আমারে একটু কও চাইন তুমি বুঝাইয়া। কিতা চাইরায় তুমি? কিতা? মুখ বন্ধ কিতা লাগি মাততে? বুঝাও, মানে বুঝাইয়া কও বিষয়টা, তোমার সমস্যাটা কিতা? আমারে একটু বুঝাইয়া কও। মাতো। কিতা লাগি হগু লগে লাগি, আমার লাগি কিতা লাগি লাগরায়? তোমার সুখে থাকতে কিতা ভূতে কিলানি তোমারে? আমারে বুঝাও। আমারে ভূতে কিলানি? আমারে ভূতে কিলানি? ই কামলা ফুরির অত বড় সাহস অয় কিলা, তাই আমার মুখে মুখে তর্ক করে? বালা তো অইছে। বেয়াদব কুনানোর। অত মন করি মাতরাম না করি। কামলা ফুরি আমার লগে তর্ক করতে গিয়া বালা করছে করছে। তুমি লাই দিছো। তুমি তাইরে লাই দিছো, লাই দিছো করে তাই আমাকে তর্ক করে না। আবার আমার উঠে কিতা কইরা বালা করছে। তার মানে তো তুমি তাইরে প্রশ্রয় দিছো। তুমি আমার সামনে এখন মাতো, আর এখন গিয়া তাইরে এখন মাতো। আমার শরীরর টুকা মারি কিতা করতাম? তুমি কামলা ফুরি লইয়া এখানে মাতলে, আমি তোমার বউ, তুমি আমার সাপোর্টে মাততে আসলায়। তুমি ইগুর সাপোর্টে মাতলে। আমি কোন সাপোর্ট তুমি করবি? তারপরে আমার মারি ফেলবো কইলাম। কোন সময় সাপোর্ট লইলাম? বেয়াদবি করতে করতে অতিরিক্ত করে ফেলাইছে, বেয়াদবি। সামান্য 1.5 টেকার কামলা ফুরি লাগি তুমি আমার শরীর তোমার থাকি অনেক বালা আছে, 1.5 টেকার ফুরি তুমি। আমার থাকি কামলা ফুরি বালা। ওগুলো বিয়া করতায় নি? বিয়া করতায় নি? করতাম বিয়া, করমু। প্রয়োজনে করমু, ঠিক আছে? প্রয়োজনে বিয়া করমু। তার মানে তো আমার চিন্তাধারাও ঠিক। যেখানে আমি সন্দেহ তুমি যে নোংরা মানুষ, নোংরা মানুষের চিন্তাধারা ভালা অইবো? আঙ্গুল নামাইয়া মাতো, আঙ্গুল নামাইয়া মাতো। আমি চিন্তাধারা করলে তুমি তখন প্রমাণ করিয়া দিছো, তুমি তখন স্বীকার করছো তুমি ওগুরে বিয়া করতায়। উঙ্গা ছি, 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 এই মানুষটারে তুমি আমার লগে একটা সাউন্ড করবে না। তোমার লগে আমি সাউন্ড তোমার লগে কোনো সময় করতাম চাই না। তুমি গায়ে পড়িয়া গিয়া ঝগড়া করতে চাও। কিতা লাগি? কোন কারণে? আমার সন্দেহ আজকে ঠিক হইছে। তুমি স্বীকার করছো? এই ফুরিরে আজকে বার করি, লাত মারি বার করি। এখন বার করতে এখানে। এখন তো আমি বার হইয়া যাইমু, তুমি বার হইয়া যাইতা কিতা লাগি? আমি নিজে বার হইয়া যাইমু। তুমি করে এখানে বার করতা? তুমি ও মুহূর্তে আমার সামনে কিতা কইবে, তুমি ওগুরে বিয়া করতা? আমি এখন ও মুহূর্তে বাড়ি থাকি বার হইয়া যাইমু, তুমি কামলা বেটিরে বিয়া করবায়। কিতা? পাগল হইছো নি? তুমি পাগল হইছো নি? কিতা পাগল হইছি নি? পাগল হইছো নি? কিতা পাগল হইছি? তুমি এখন কিতা কইছো? আমি তো তোমাকে সন্দেহ করছি, তাহলে আমি তো জোয়ান বেটি না, আমি কামলা বেটি রাখতে চাই। আমার মুখে দিয়ে যে সরি। না, হইতে পারে না, এটা কোনো ভুল না। তোমার মনের ভিতরে যেখান আছে, তুমি এখন প্রকাশ করছো। মাইর খাইবা কিন্তু। মাইর খাইবা। মারো, মারা বাকি রাখছো কিতা? 1.5 টেকার কামলা ফুরি লাগি আমার শরীরো আর। 1.5 টেকা। তোমার কিছু না বুঝতে, তুমি বল। বাড়াবাড়ি কিন্তু বেশি হয়ে যায়। বেশি বাড়াবাড়ি তুমি করে আমার শরীরে হাত তুলরা। সামান্য কামলা। জামাই শরীরে কাজ করি মাত্রায়। আর জামাইয়ে তুমি আমার জামাই রইছো। জামাইর ক্যারেক্টারলেস, জামাই খবিস, জামাইর চরিত্র খারাপ, কামলা বেটির মুখে নজর দিছে। আমার শরীরে হাত তুলছে, ছি। Sound, sound. Sound তো সারা জীবন খুলে বন্ধ করে তোমারে আমার মাথা তুলছে, আমি তোমারে বেশি লাগি। আমার মায়ে লাগি। তুমি আমারে মাথা তুলছো, তুমি কামলা বেটিরে মাথা লাই দিয়া তুলছো। তুমি কামলা বেটি লাই না দিতায় না নি, তে আমার মুখে মুখে তর্ক। তোমার থাকি কামলা বেটি অনেক ভালা, এই অনেক ভালা। ও মাই গো, আমার থাকি কামলা বেটি ভালা। এখন বউরে ভালা লাগবো নি, কও চাইন? জোয়ান কামলা বেটি ঘরো আছে, সবটা সুবিধা মতো পাইরা, যেবলা যেটা চাইরা, তাই সুবিধা মতো আমার জামাই নষ্ট করছে। ও, ধরিছে। যেমনি আমি তারে গাইলে ফাঁকি দিছি, তোমার অনো ধরি দিছে। ও তো মাইয়া তাই লাগি, বাপ রে বাপ। আমারে যে তুমি কথা গাইলো, আমারে যে মারলা, এখন ঠেলা আমারে যে বেডো ফালাই দিছে, বড় তো দেখছো না? তুমি কিতা করছো? আমি কিতা করছি? তুমি কিতা করছো? তুমি আমার কতবার শরীরে টাচ করছো? আমি ওলা টাচ করছি। আমি জামাই। ও, অতদিন তো মারলে না, অতদিন জামাই আসলে না নি? অতদিন তো তুমি আমার জামাই আসলে, সামান্য 1.5 টেকা ফুরি লাগি তুমি আজকে জীবনের পয়লা আমার শরীরে হাত তুলছো। ইলা তো কোনোদিন তুমি আমার করছো না। 1.5 টেকা ফুরি কাজে করবে না। কে 1.5 টেকা ফুরি প্রমাণ পাই না? ও, আমি 1.5 টেকা ফুরি, হগু বড় লোকর ফুরি, হগু রাগি পানির ফুরি, হগু তো সব কইব। উঠে যাইতাম গিয়া। টাটি একটু গলো না। টাটিলে কইয়া দিতাম আমি। তাইন আমারে যে মায়া করইন, নিজর ফুরির লাখান দেখইন। কিলাখান না কইয়া যাইতাম গিয়া তুমি। মায়ার বালা। কিতা বেটি শায়লা? ই ফুটলা লইয়া উবাইছস না, কিতা অইছে? কিতা করতাম গো মাই, তুমার গলর মধ্যে দিয়া তুফান শুরু অইতে, ও তুফানে কুন তুফান আমারে উড়াইয়া নিবোগি। আমি আলিকানো নাই। তুফান শুরু অইছে। কিতার তুফান বে? আর কইও না গো মাই, বাইটা বিয়ার বা বিয়া আবার লাগাই দিতে অইন তো আমারে লইয়া মারলে গেছে তালার মধ্যে। হ্যাঁ? ওই তো। তুই কিতা করছিলে? আমি কিচ্ছু করছি না। বাইটা বেটুকুন কইতইন, তে লাত মারি আমারে বাগুলিয়া দিলাইবা, তখন আর সহ্য করতাম পারছি না। ওইটার লাগি ভালা অই গেছি। দুই চোখ যেবায়দি মন চাইবো আমি ওবায়দি যাইমুগি। ইয়াল্লা শালা, তুই ঘরো আয়, আমি একটা সমাধান করি দিমুনে। লাগতো না গো মাই, আমার লাগি আর লাগতো না, আল্লায় একটা বেবুরটা গলিয়া দিবানে। আমি ইটা মাইলের মধ্যে নাই গো মাই। ও বেটি শালা, তুই যে যাইতে গি আমার ফুয়া জানে নি? আমার ফুয়া গো মাই তোরে কত মায়া করে, তুই আমার ফুয়ারে না কইয়া যাইতে গি নি? কেনে গো মাই, ভুলি গেছো নি? তোমার ফুয়ার বউয়ে যে আমারে উঠতে বইতে কত কথা কয়, তারপরে উঠতে আমি ছোট্ট করি থাকছিলাম। কেনে থাকছিলাম? তুমি মায়া করতায়, বাইটাবে মায়া করতা। কিন্তু এখন তোমার ফুয়ায় বাইটাবে উঠিয়া কইতো, লাত মারি আমারে খেদাইয়া দিবা। ইটার লাগি আর ছোট্ট করতাম পারছি না। গরিবের মনো কষ্ট দিলাইতো, যাইমুগি। ও বেটি শালা, ইতা কুনতা মনো দুঃখ নিস না রে ফুত তুই। তোরে আমার ফুয়া কত মায়া করে। ইতা বউর উপরে কিমান কিরা করি এক কথা কইলিছি, কারণ তুই সহ্য করতে না নি। বউর উপরে রাগ করলে কেনে আমার উপরে গা কাইটুন এক জাগাত লোকটু কেনে আইয়া পালাইতা আমার বাড়িত? আমি কিতা করছি গো? আমি তো কিচ্ছু করছি না। তোরে আমার ফুয়া কত মায়া করে। কর তোর লাগি বালা বালা দামান দেখে, যদি বালা দামান পাতে তোরে বিয়া দিয়া দিত। ওই যে টালো, আমি কইছি নি কুনু সময় আমি বিয়া বইতাম, বিয়া লাগি কত না আমি অত উড়াইছি না। আমি একটু টানটি চাইছিলাম, টানটি পাইলাম না, খালি দিয়ে বাইটি টাই বাইটি খালি ও টানটি দিয়ে বাইটি টাই ও বেটি, বাইটি ও। আমরা কিতা তোরে মায়া করতে কম করি না? আমি তোরে মায়া করি না? মায়া করো না, আমি না করছি নি গো, ইটা লাগি তো অনো বালাইয়া যাইতাম, কিন্তু পারতাম। অনো বালাইয়া উবাই লইতি, যে টাটি আমারে নিজের পুলির লাখান মায়া করুন, কেমনে না কইয়া যাইতাম, পলে কি উঠিয়া কইবা বেইমান গাদ্দালি করছি। আচ্ছা রে গো মাই, আমার বাড়িত অন্তত পক্ষে চাইয়া বাদ দিলাইতা, আয় আমি দেখিয়া দিমু নে গোরা। টুপাগুনি, টুপাগুনি, কুলে কই থাকি আনছিলায় তুমি? বাইটা বেলা কি দুনিয়ার কিতা বেটিনটা লাগা লাগলো? আমি লাগাইলাম। দুনিয়ার কিতা বেটিনটা লাগা লাগলো নি গো, গো যাই। আচ্ছা রে গো। আর বাইটা বেলা কি সুন্দর বউ পাইতায় না, সুন্দর দিকে টাটকা দিকে আনি নি গো। ওয়ালাইকুম আসসালাম। আপনার বাড়ি ও এলাকাত? জি অয়। আচ্ছা, তেরা মিয়া যে তানে চিনইন? জি অয়, জি অয়, চিনি, তেরা ভাই। আচ্ছা, আচ্ছা, ধন্যবাদ, ধন্যবাদ। তান বাড়ি কোনটা আমার একটু তান বাসা তো ডাইনেদি গিয়া আপনার সাদা একটা বিল্ডিং পড়বো, ও বিল্ডিং। ও সামনে গিয়া ও জি অয়, ও সামনে গিয়া ডাইনেদি। আচ্ছা, আচ্ছা, ধন্যবাদ, আপনারে কষ্ট দেওয়াইলাম। জি, জি। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ডাইন সাইড, ডাইন সাইডে তো সাদা বিল্ডিং ওই একটা। আর কি বিল্ডিং? ডাইন সাইড। ইয়া আল্লাহ, আল্লাহ আমারে ইটা কিতা দেখাইলায়? তুমি আটাও আইতো। আমার ভিতর আটলো বুঝছো নি যে তুমি একদিন আমার গেছে আইবা, আমারে টুকাইয়া টুকাইয়া অইলেও তুমি আইবা। আমার ভিতর আটলো। বিশ্বাস আছে? ওই তো। বেঈমান। ইলা বেঈমান আমি জীবনে দেখছি। ও জন্মর পরে আমি প্রথম দেখলাম তোমার লাখান ইলা একটা বেঈমান। তোমার যদি বিশ্বাস আসতো, আমি জেল তনে আইমু, তে তুমি আমার সংসার ত্যাগ করি আইলা, আমার পরিবার তনে তুমি আইলা, কেনে আইলা? তুমি আমার লাগি অপেক্ষা করতে আসলা, ধৈর্য ধরতে আসলা, দেখতে আসলা। আমি আই কি? আমি অপরাধী না। আমি অপরাধ করলে তো আমারে জেলে আটকাইবো। আমি অপরাধী না, আমারে জেলে আটকাইবো কিলা? তুমি আমার লগে বেইমানি করো। কিতা? জেল পর্যন্ত তুমিও আমার লগে বিশ্বাস কররায়, তুমিও কুনু আমার লগে বিশ্বাস করো না। বিশ্বাস? তোমারে বিশ্বাস করতাম? তুমি করছো কিতা? কিতা ভাবছো? আমি আর জীবনে জেল তনে বার অইতাম না। আমি কিতা করছি? কিতা করছি আমি? আমারে কও। আমি তোমারে ভালা পাইছি, ইটা অইলো আমার ভুল। আমি তোমার আটা ডলিয়া, আমি আটা গুলিয়া বই লইছি, ইটা আমার ভুল। আমি মন থাকি ভালা পাইছি, ইটা আমার ভুল। তুমি কও। কিলা তুমি আমারে ভালা পাইতায়? তুমি যদি আমারে ভালা পাইতায়, তুমি যদি মন তনে আমারে ভালা পাইতায়, তে তুমি আমার সংসার ত্যাগ করতায়। আমার সংসার তুমি ত্যাগ করলায় কেনে? আমার প্রথম প্রশ্ন অইলো, তুমি আমার সংসার কেনে ত্যাগ করলায়? তুমি জানো না, তুমি জানো না কিতা অইছে আমার লগে? তুমি যখন জেলো গেছলায় কি, তুমি জেলো যাওয়ার পরে তোমার আম্মা মারা গেছে, তোমার আম্মা মারা যাওয়ার পরে তোমার ভাই, ভাবি, বইন আমার উপরে নির্যাতন করি আমারে ঘর থাকি বার করিয়া দিলাইছে, চুল মুঠি উঠি ডলিয়া। স্যার, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দাদা মিয়া, স্যার, ও তোরটা আমার বাসা। আই। স্যার, আসসালামু আলাইকুম। কিতা অইছে? ওয়ালাইকুম আসসালাম। তোমার ভাবি। জি স্যার। তোমার ভাবি। ও, স্যার, আমার ভাবি। ওই ভাবি, কেনে বিটা না? আমি তো কামলা বেটি, তোমার বউয়ে আমারে অডান্তে ভুল না করলে তো টুকরাইতো, গাইল্লাইতো, মারতো। যেটা মুখে দিয়া আইতো, ওটা কইতো। এগুন তো আমারে কামলা বেটি টুকু দেখবা, এগুনো বিটা থইতো না আমি দে ভাবি। স্যার, তাইন কিতা কইরা? ওই তেরা মিয়া, তোমার ভাবি, তাইন যা কইরা, হাছাউ কইরা। আচ্ছা, আমার ভাইর বউয়ে যে তোমারে আমার সংসার তনে বার করিয়া দিল, তুমি একবারটা আমার লাগি অপেক্ষা করতায় আছলায় না? কিলাখান অপেক্ষা করতাম তে? অপেক্ষা কিতার লাগি করতাম তে? তোমার ভাই ভাবি আমারে কইলে, তোমার টক টিকির ভিতরে ঢুকাইলাইতে, তোমার তারপর জীবন ডেল অই গেছে, তুমি যদি ভালো ডেল টিকি, তাইলে তুমি মৃত ভালো অইবায়, জীবিত ভালো অইতে পারতায় না। তাইলে আমারে ঘর থাকি খেদাই দিলাইতে, গেছি আমি আমার বাপর বাড়ি। আমার আব্বা 2 দিন যাইতে পারতইন না, মারা গেতইন। রাইতকে ঘুমাইতাম পারতাম না, মাইনষে আইয়া তালইতা, আমি কিতা করতাম? বলে কি আইতে পাইতা বেল বাজার কামু টিকাও। তাইন আমারে কুনু জাগাত বিয়া দিতে আছলা। ভালা ভালা দামান দেখছিলা। আমি বিয়া বইছি না কার লাগি? তোমার লাগি। এখন তুমি আইয়া আমারে কইলে আমি তোমার লগে বেইমানি করছি, গাদ্দারি করছি। ইখান হাছা কথা স্যার। আসলে আমি চেষ্টা করছি, আমার মায়ও চেষ্টা করছইন তানরে বিয়া দিবার লাগি, ভালা প্রস্তাব আমরা আনছি। বিশ্বাস করউক্কা স্যার, এই মানুষটা রাজি অইছে না। বারবার আমরারে উঠিয়া কইছে, ঘুরি ফিরি আপনে ফিরিয়া আইবা। তার বিশ্বাস আছে স্যার আপনার প্রতি। জি। ওই তেরা মিয়া, আল্লায় ফিরাইয়া আনছইন, এখরে অইন্যর মুখ দেখাইছইন। স্যার, স্যার। তোমারেও যে কিতাদি ধন্যবাদ দিতাম তেরা মিয়া, তুমি তোমার ভাবিরে আশ্রয় দিছো। তুমি যদি আশ্রয় দিতায় না, হয়তো রাস্তাত কুনু হানো থাকলাম, আর নায় নষ্ট অইলাম, আর নায় যে কিছু কিছু সিন্ডিকেট পার্টি আছে, মহিলা অকলতরে মিডিল ইস্ট বিদেশ পাঠাইলা, বিদেশ পাঠাইল। তোমারে কিতাদি ধন্যবাদ দিতাম ভাই আমি। স্যার, আমি এমনে আপনার গেছে ঋণী স্যার, আপনে আমারে অগণিত বিশেষ সময়ে আমারে সাহায্য সহযোগিতা করছইন স্যার। স্যার, সবতার পরে আপনে দুইজন মানুষ হারাইছলা। ও আচ্ছা। আপনার মা তো দুনিয়া ছাড়িয়া গেছইন গি, কিন্তু মারে তো আর ফিরিয়া পাইতাম। একজনরে তো পাইছইন স্যার, অন্তত কে বাকি জিন্দেগানিটা অন্তত কে একটু স্বাচ্ছন্দ্যে কাটাউক্কা স্যার। স্যার মনে হয় আমার বাসাত আইছলা। ও তেরা মিয়া, আমি তোমার বাসাত আইছলাম, আমি অনুমান করাম, আইয়া আমার রাস্তাত একটা ছেলে কইছে যে সাদা বিল্ডিং টাই, আই আমি মানে মিলাইতাম পারলাম না, তখন তো তোমার ভাবির লগে দেখা। আচ্ছা স্যার, স্যার, খাওয়া দাওয়া করি এক লগে আপনার হাতে। জি, আইউক্কা। তুমি যখন কইরায়। ভাবি, ওকে। আইও বাবাজি, আইও।